미용비 회상해요. 내 이름은 호두예요. 우리 언니는 애견 미용사고요. 여기는 우리 언니 미용실이에요. 우울 언니는 맨날 다른 친구랑만 이야기하고 다른 친구만 시켜줘요. 나도 간지러운데 말이에요. 그래서 오늘도 친구들 미용하는데 밑에서 덜 맡고 있었어요. 목욕하고 싶어서 나도 좀 봐주길 바랬거든요. 나 나름 깔끔한 강아지예요. 언니가 눈이 내린대요. 이제 목욕하는데 오늘은 퇴근할 거예요. 2탄에서 만나요.